সকাল সকাল বার অই যাও, লেট অই যার, সে গাড়ি পাইতাম না। উবা, মানষরে কইলাই। ওবা, গাঁওর মানুষ, তুমরার বউ লইয়া তুমরা বাড়িত থাকো, আমি আমার বউ লইয়া মার্কেটো যাইয়ার গিয়া। অত জুরে চিল্লাইয়া কিতা কও, মানষে হুনলে কিতা কইবো? হুনলে কিতা অইছে? আমার বউ লইয়া আমি মার্কেটো যাইয়ার, মানষর একটু জ্বলক। আচ্ছা বুঝছি, আর কওয়া লাগতো নায়, তুমি আও। হকলতাত খালি তুমি বাধা দেও। আও, একটু সকাল আও, সকাল সকাল আটো। এরে, অনো একবার উবাও, আমার এখান কথা। কিতা কথা? অউ যে এখন আমরা মার্কেটো যাইয়ার নানি, এখন গিয়া তো গাড়িত উঠমু, গাড়ির কুনু প্যাসেঞ্জারর কান্দাত তুমি বইও না, তুমি আমার কান্দাত বইবায়। আর আরোখান কথা, দোকানদারর গেছে গিয়া হারলে দোকানদারে কইবো নানি, "ভাবি কিতা লাগবো?" তুমি কিচ্ছু মাতবা না, সারা মাত আমি মাতমু। আচ্ছা, আচ্ছা। ঠিক আছে নি? অয়, অয়, ঠিক আছে। আচ্ছা, তে আটো, আমরা বড় রেস্টুরেন্টো গিয়া কিচ্ছু খাইমু, বুঝছো নি? তুমি কিচ্ছু মাতিও না খালি। একটু সকাল সকাল আও, বাক্কা দূরেই তো যাইতাম। এরে, আরোখান কথা, তুমি যে দোকানো হামাইবা, দোকানদারর বায় চাইবা নানি, তুমি দেখিয়া চশমাও আনছো না। যদিন তুমি অউ দোকানদারর চউখেদি চাইয়া চউখ টিপা মারি দেও, তে আমি কিতা করমু? ই কিতা কও তুমি? তুমার যদি অত অবিশ্বাস, তে আমারে মার্কেটো লইয়া যাও কেনে? আচ্ছা, আও, হকলতাত গুসা করিও না, গুসা করলে অইবো নি? আমি তুমারে লইয়া মার্কেটো যাইয়ার নানি, ইটা একটা কথার কথা কইলাম। বেশ কিচ্ছু লইও না, খালি এখান কাপড় লইলিও, বুঝছো নি? আস্তে আস্তে আও। এরে, ইবায় আমি যাইমু কিলা? তুমি পানি দেখরায় না, আমার নু পাও ভিজি যাইবো। না, না, তুমি পাও ভিজাইও না, তুমার পাও পচি যাইবো। তুমি আমার উড়ো আও, উবাও, আমি লামি আগে, উবাও, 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 ও, উঠো, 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 আও। ইয়া, মালিক, অত ওজন কিতা? ওই, বিষয়টা বুঝলাম না, তোরে তো বিয়ার সময় আমি উড়ো লইলাম, ইলা তো ভার আছলে না, আখতা ধরি তোর অত ওজন কিতা লাগিবে? আমি কিতা কইতাম, আখতা ধরি ওজন বাড়ি গেল। তোরে আগে আমিও কইছি, তিন অক্ত খানির মাঝে এক অক্ত তুই খাইতে মুড়ি, এক অক্ত খাইতে চিড়া, আর এক অক্ত খাইতে তুই পানি ভাত, তোর তো ওজন কমি গেল অনে। তুমি আমারে লইয়া যাইতায় মার্কেটো, সরার মাঝখানো উবা করি ই কিতা মাত লাগাইছো? ইলা যদি মাতো, তে তুমারে আমি ফালাইয়া দিমু গিয়া। আচ্ছা, গুসা করিও না, ইটা একটা মনর আবেগর কথা কইলাম। তুমি হকলতা দেখি খালি গুসা করো, ইলা করলে অইবো নি? আগো, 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 যাও, উঠো, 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 দৌড়ো উঠো। সকাল আও, টমটমে যাইতাম না, সিএনজি যাইমু। এরে, আরোখান কথা, তুমার মুখেদি চাইয়া আমার বিশ্বাস আর না। যদিন তুমি কেউরর বায় চাইলাও, এক কাম করো তুমি, উবাও, আমি এক ব্যবস্থা করি দেই। ধরো, অউ গামছা দি তুমার চউখ বান্ধিলাও, আখতা যদিন কেউরর বায় চাইলাও। দূর, ই কিতা লাগাইছো তুমি? তুমি লইয়া যাইতায় আমারে মার্কেটো, যেছাতা লইয়া দিতায়। একবার কও তুমি ড্রাইভারর বায়দি চাইতাম না, আরবার কও দোকানদারর বায়দি চাইতাম না। এখন দেখি তুমি গামছা দি আমার চউখ বান্ধিলাও, আমি হিনো গিয়া কিচ্ছু পছন্দ করতাম না নি। আমি আর তুমার লগে যাওয়াত নায়। চিন্তা করি চাইয়া দেখরায় নি, আইজকালকুর বেটিন্তর কথা কিতা কইতাম। আমি এখান কথা কইলাম, তাইর গাত ধরিলিছে। তাই মার্কেটো গিয়া যে 4-5 হাজার টেকার কাপড় লইবো, এ তো আমার জানে সইবো। আমি এখান কথা কইছি, ইখান তাইর মানাত নায়, তাই গেছে গিয়া আমারে ফালাইয়া। আমি জামাই আছি করি তো এক কথা কইছি, ফালাইয়া গেছে তো কিতা অইছে? আর ফালাইয়া যে গেছে, বিয়া তো আরোখান করলে, ই যে বাটে সোনার দাম বাড়ছে। ওই যাইস না বে আমারে ফালাইয়া, উবা, উবা, আমি আর ইতা কইতাম না বে, ওই।